హాయ్ అండి, వెల్కమ్ టు అవర్ ఛానల్ పల్లవి హోమ్ ట్రెండ్స్. ఈ వీడియో చాలా యూజ్ఫుల్ అండి, కాబట్టి తప్పకుండా లైక్ చేయండి. ఒకవేళ నచ్చితే షేర్ చేయండి. ఖచ్చితంగా ట్రై చేసి ఎలా వచ్చిందో కామెంట్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. మనకి యాక్స్ ఆయిల్ అంటే అందరికీ తెలుసు, చాలా వరకు యూస్ చేసిన వాళ్ళు ఖచ్చితంగా దీన్ని మళ్ళీ యూస్ చేస్తారు. ఇది కాస్ట్ కూడా చాలా ఎక్కువ. మనం చాలా తక్కువ కాస్ట్లో అదే యాక్స్ ఆయిల్ని ఇంట్లోనే తయారు చేసుకోవచ్చు. నేను తయారు చేసింది 30 ml అంటే 30 ml తయారు చేశానండి. నార్మల్గా మనకి ఇది అరబ్ కంట్రీస్లోనే ఒకప్పుడు బాగా దొరికేది, కానీ ఇప్పుడు ఆన్లైన్లో కూడా దొరుకుతుంది. ఆన్లైన్లో వచ్చి 10 ml 255 రూపీస్ వరకు ఉంది. అంటే మనం ఎంత కాస్ట్ పడుతుందో, మనం చేసినప్పుడు ఎంత కాస్ట్ పడిందో మీకే తెలుస్తుంది. తప్పకుండా ఇది తయారు చేసుకుని ఎలా వచ్చిందో ఏంటి అనేది కామెంట్ చేయడం అస్సలు మర్చిపోవద్దు. దీనికోసం మనం 3 పదార్థాలు తీసుకుంటాము. ఇవన్నీ కూడా మనకి ఆయుర్వేదిక్ షాప్స్లో దొరుకుతాయి. మనం తీసుకున్న 3 పదార్థాలు సమాన భాగాలుగా తీసుకోవాలి. ఇక్కడ చూపిస్తున్నది వామ్ పువ్వు. ఇది నేను 10 grams తీసుకున్నాను. 10 grams వచ్చి 50 రూపీస్ అండి. ఇది చూడడానికి క్రిస్టల్స్ లాగా ఉంటుంది, కానీ కాస్త పొడుగ్గా ఉంటుంది. పలుకుల్లాగా కాకుండా పొడుగ్గా ఉంటుంది. దీని వాసన ఘాటు చాలా ఎక్కువగా ఉంటుంది. నేను ప్యాకెట్లోనే చూపిస్తున్నాను, ఎందుకంటే మనం ప్యాకెట్ ఓపెన్ చేసి కట్ చేసి బౌల్లో వేస్తే ఇది ఆవిరైపోతుంది, కాబట్టి నేను ప్యాకెట్లో చూపిస్తున్నాను. తర్వాత మనం నెక్స్ట్ వచ్చి పుదీనా పువ్వు. ఇది కూడా మనం 10 గ్రాములు తీసుకోవాలి. ఇది కూడా మనకి 50 రూపీసేనండి కాస్ట్. ఇది కూడా మనకి క్రిస్టల్ లాగే ఉంటుంది, కాకపోతే పలుకుల్లాగా చూడడానికి పటిక ఉంటుంది కదా, ఆ విధంగా ఉంటుంది. దీన్ని కూడా మనం 10 గ్రాములు తీసుకున్నాము. నెక్స్ట్ ముద్దకర్పూరం. దీన్ని కూడా మనం 10 గ్రాములు తీసుకోవాలి. ఆల్రెడీ నా దగ్గర ఉంది కాబట్టి నేను నార్మల్గా దాన్ని ఎంత క్వాంటిటీ సమాన భాగాల్లో తీసుకోవాలి, ఈ 3 కూడా తీసుకున్నాను. ఇప్పుడు వీటిని ఏం చేయాలంటే మనం మిక్స్ చేసుకోవాలి. ఈ మిక్స్ చేసుకోవడానికి ఖచ్చితంగా మనం గ్లాస్ బాటిల్ని తీసుకోవాలి. ముందుగా ప్యాకెట్స్ని కట్ చేసేసి ఒక బౌల్లో పక్కన పెట్టుకోండి. గ్లాస్ బాటిల్ కాకుండా ప్లాస్టిక్ దాంట్లో దీన్ని తయారు చేసుకోకూడదు, స్టోర్ చేసుకోకూడదు. గ్లాస్ బాటిల్లోనే తయారు చేసుకుని స్టోర్ చేసుకోవాలి. మళ్ళీ మనం గిన్నెలో కూడా తయారు చేసుకుంటే మనకి లిక్విడ్ అనేది ఇలా ఒక దాంట్లోకి ఒకటి మార్చే వరకు వేస్ట్ అయిపోతుంది. ఒక్క చుక్క కూడా మనకి చాలా వాల్యుబుల్, చాలా బాగా పనిచేస్తుంది. కాబట్టి నేను ఇక్కడ ఎంత బాటిల్ తీసుకుంటున్నాను అంటే దీంట్లో మనకి 100 ml వరకు పడుతుంది. కానీ మనకి ఏంటంటే ఎక్కువ క్వాంటిటీ పెద్దదే తీసుకోవాలి, ఎందుకంటే దీన్ని వేసిన తర్వాత షేక్ చేసుకుంటాము. మనకి కొంచెం లిక్విడ్ తయారైనా కానీ మనం పెద్ద బాటిల్లోనే చేసుకోవాలి. ఈ గాజు బాటిల్ తీసుకుని దీంట్లో ఒక్కొక్కటిగా వేసుకోవాలి. ఫస్ట్ నేను వామ్ పువ్వు వేసుకుంటున్నాను. కొద్దిగా కింద పడినా కానీ వెంటనే తీసి వేసేసుకోండి, తర్వాత మళ్ళీ ఇది ఆవిరైపోతుంది. ఒక పలుకు కూడా అసలు వేస్ట్ చేయకండి. నెక్స్ట్ దీంట్లోనే పుదీనా పువ్వుని కూడా వేసేసుకోవాలి. తర్వాత ముద్దకర్పూరాన్ని ఒక చిన్న గిన్నె తీసుకుని దాంట్లో మనం చేత్తో నలుపుకుంటే చక్కగా పొడిగా అయిపోతుంది. ఫ్యాన్ కనుక వేసుకున్నట్టయితే బాటిల్ మీద చేయి పెట్టి మూయండి, ఎందుకంటే ఆవిరైపోతుంది. ఈ కర్పూరాన్ని చిదిపి ఈ పొడిని కూడా మనం బాటిల్లో కొద్దిగా యాడ్ చేసుకోవాలి. ఈ 3 కూడా కలిపిన తర్వాత మనం బాటిల్కి మూత పెట్టేసుకుని ఒకసారి షేక్ చేసుకోవాలి. పుదీనా పువ్వు, వామ్ పువ్వు మనం కలిపిన వెంటనే నీరులాగా తయారవుతుంది. తర్వాత దీంట్లో మనం కర్పూరాన్ని కూడా వేసుకున్నాం కదా, ముద్దకర్పూరం. ఈ 3 మనకి ఇలా ఉంటాయి. మూత పెట్టేసి ఒకసారి దీన్ని షేక్ చేసుకోవాలి. షేక్ చేసినప్పుడు మనకి ఒకవేళ చిన్నది తీసుకున్నాం అనుకోండి, షేక్ చేయడానికి వీలుగా ఉండదు. అందుకనే నేను కొంచెం పెద్ద బాటిల్ తీసుకోమని చెప్పాను. షేక్ చేయగానే చూడండి మనకి నీరులాగా తయారైంది. ఈ 3 కూడా ఈవెన్గా కలిసిపోతాయి ఇలా షేక్ చేయడం వల్ల. మనకి 10 నిమిషాల్లో మనకి ఈ లిక్విడ్ అనేది తయారైపోతుంది. ఒక 5 నిమిషాలకి చూడండి జస్ట్ కరిగిపోయింది కదా, 10 నిమిషాలకే లిక్విడ్ తయారైపోతుంది. ఇది చాలా ఎఫెక్ట్గా పనిచేస్తుంది. మనకి ఒక్క చుక్క చాలు. అసలు తలనొప్పి వచ్చినా సరే ఒక్క చుక్క తీసుకుని రాసుకుంటే మీకు ఎంత ఎఫెక్ట్గా పనిచేస్తుందో తెలుస్తుంది. నెక్స్ట్ ఏదైనా కాళ్ళ నొప్పులు కానీ లేదంటే మోకాళ్ళ నొప్పులు వచ్చినప్పుడు, ముఖ్యంగా పీరియడ్ టైంలో వచ్చే పెయిన్కి కూడా ఇది రిలీఫ్ ఇస్తుంది. ఏదైనా ఇన్సెక్ట్స్ అంటే పురుగులు ఏమైనా కుట్టినప్పుడు మనకి కొంచెం వాపు, దురద అలా వస్తుంది కదా, అలాంటి దానికి కూడా ఇది అప్లై చేసుకోవచ్చు. మనం ఆవిరి పెట్టుకుంటాం కదా, అలాంటప్పుడు వాటర్లో 1-2 చుక్కలు వేసుకుంటే మనకి అద్భుతంగా పనిచేస్తుంది. చూడండి క్యాప్లోంచి లైట్గా కొంచెం వస్తే నేను చేతికి తీసుకుంటున్నాను. మనకి ఈ విధంగా తయారవుతుంది. ఇది చాలా అంటే చాలా ఘాటుగా ఉంటుంది, కాబట్టి చాలా తక్కువ క్వాంటిటీలోనే తీసుకోండి. మూత కూడా చాలా టైట్గా ఉన్న బాటిల్లోనే స్టోర్ చేసుకోండి. నెక్స్ట్ ఘాటు చాలా ఎక్కువ ఉంది అని అనుకున్న వాళ్ళు మనం కొంచెం కొబ్బరి నూనె కూడా యాడ్ చేసుకోవచ్చు. మనం ఎక్కువ క్వాంటిటీ తయారు చేసుకోవాలంటే నేను 10 grams చొప్పున తీసుకున్నాను కదా,
10 గ్రామ్స్ 10 గ్రామ్స్ 10 గ్రామ్స్ 3 పార్ట్స్ తీసుకున్నాను. మీరు అలాగే 20 గ్రామ్స్ తీసుకోవచ్చు, 50 గ్రామ్స్ కూడా తీసుకోవచ్చు. మనకి ఇది 3 నెలల వరకు వస్తుంది. చాలా బాగా పనిచేస్తుంది కాబట్టి ఖచ్చితంగా ట్రై చేయండి. మనం ఇక్కడ కాస్ట్ వచ్చేసి 50 రూపాయలు వాము పువ్వు, 50 రూపాయలు పుదీనా పువ్వు, ముద్దకర్పూరం ఇంట్లోనే ఉంది, నేను తీసుకున్నాను. ముద్దకర్పూరం కూడా మనకు ఒక 40 రూపాయలు పడుతుంది అంతే. చూడండి ఎంత తక్కువ కాస్ట్లో 30 ml అంటే మామూలుగా 10 ml వచ్చేసి 225 రూపాయలు. ఎంత కాస్ట్ అయిందో మీకే తెలుస్తుంది. వీడియో మీకు నచ్చింది అనుకుంటున్నాను. తప్పకుండా నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి.